Hello guys, আসসালামু আলাইকুম। This is Abu Taher. So কিতা করা, সব ভালা আছইন নি? ঈদ মুবারক এভরিওয়ান। সো আপনারা সবে জানরা যে আজকে ঈদ ডে। সো দেখলাম যে ঈদর একটা ব্লগ করলে ভালা অয় আপনারার লাগি। সো আশা করি ব্লগটা দেখবা। আর বর্তমানে ঘুম থাকি উঠছি। সো ঘুমো আছলাম বলতে আর কি, বেডো ফুতনা আছলাম। আপনারা সবে জানরা ঈদর আগর দিন ঘুম টুম অয় না। সো গোসল করি আপনারার লগে মাতর। তো গাইজ, গোসল গোসল শেষ করিয়া বর্তমানে ঈদর কাপড় পিন্দি লাইছি। তো বর্তমানে যাইমুগি জামাতো, জামাত থাকি আপনারার লগে মাতর, আমরার ভিডিওর লগে থাকবা। সো গাইজ, বর্তমানে আমি ঈদর জামাত কমপ্লিট করিয়া বাসাত আইছি। সো ঈদর জামাত পড়িয়া বাসাত আইয়া যে কাজটা করা লাগে আপনারা অবশ্যই সবে জানরা। সো আব্বা আম্মারে সালাম করবা, দাদা দাদি থাকলে তারারে সালাম করবা, বড় ভাই বইন থাকলে তারারে সালাম করবা, আর সালাম করিয়া সালামিটা আদায় করি নিবা। সো আমি আমার সালামি আদায় করি নিছিগি। সো বর্তমানে আমি কিছু নাস্তা করমু। সো নাস্তা একটা ইন্ট্রো আপনারারে দেখানির চেষ্টা করমু। সো দেখবা যে কিতা কিতা খাই আর কি। সো নাস্তার ইন্ট্রোটা দেখিলউক্কা, পরে মাতর। সো গাইজ, বর্তমানে আমি আমার নাস্তাটাও কমপ্লিট করি লাইছি। সো বর্তমানে আমি যাইমু আমার কিছু ফ্রেন্ডর বাসাত, তারা আমরারে ঈদর দাওয়াত দিছইন। সো আমিও তারারে দাওয়াত দিছি, তারাও আইবো আমরার বাসাত। সো আশা করি সবে ঈদর দিনটারে ভালাভাবে উপভোগ করবা আর কি, মানে আড্ডা মাস্তি দিয়া কাটাইবা, ঘুইরা ফিরা কাটাইবা ঈদর দিনটা। কারণ ঈদর দিন একটা শান্তির দিন, ঝগড়া বিবাদ থাকি দূরই থাকবা, হিংসা বিদ্বেষ থাকি দূরই থাকবা। সো আজকের ভিডিওটা অনেক শর্ট হওয়ার কারণে আপনার কাছে আন্তরিকভাবে দুঃখিত। সো গাইজ, আমরা দেখতে দেখতে ভিডিওর একদম লাস্ট পর্যায়ে আইছি। সো জানি না আজকের ভিডিওটা আপনার কাছে কতটুকু ভালা লাগছে। যদি না আমার ভিডিওটা বিন্দু পরিমাণ ভালা লাগিয়া থাকে, অবশ্যই আমার চ্যানেলটা সাবস্ক্রাইব করবা, আর নতুন নতুন ভিডিও করার উৎসাহ দিবা কমেন্টের মাধ্যমে। সো সেই পর্যন্ত সবাই ভালা থাকবা। এগেইন ঈদ মোবারক। আসসালামু আলাইকুম।